แหม บักม่วงพี่น้อง นี่แต่ลูกใหญ่ เบิ่ง มันจะมาบ่มนี่ ทันแกงบ่เนี่ย มึง โอ้ย มีแต่ลูกใหญ่พี่น้องเอ้ย ผู้ใดอยากได้ก็มาเอาเด้อนี่ เบิ่ง มีแต่ลูกใหญ่ เป็นมะม่วงเขียวเสวย เดี๋ยวเอาทดลองมาบ่มเบิ่ง บ่ทันหมดนี่ บ่ทันได้พอเคิ่งเลย เก็บมาทดลองเบิ่ง เบิ่ง โอ้ย มีแต่ลูกใหญ่พี่น้อง แต่ลูกใหญ่ เบิ่ง ลูกโตๆ ลูกเต่งๆ เป็นมะม่วงเขียวเสวย แต่ว่าใบหลูบแล้วล่ะ เพราะว่าบักมะม่วงสิแก่ ใบสิหลูบขึ้นเทิงครับพี่น้อง มันแม่นบ่ ใบหลูบขึ้นเทิง อันนี้ก็ใบหลูบขึ้นเทิงแล้ว มีแต่ลูกใหญ่ เก็บบ่หมด บ่ทันหมดเลยเนี่ย เอามาทดลอง ทดลองบ่มเบิ่งว่าสิสุกบ่ ขายบ่ได้พี่น้อง บ่มีคนซื้อ เอาไว้กิน บ่มกิน ไว้บ่มกิน ผู้ใดก็มีบักม่วงเนาะ แต่ว่าก็บักม่วงคนละอย่าง เป็นบักม่วงคนละอย่าง บ่มีผู้ใดมาซื้อให้ดอกพี่น้องเอ้ย ไปขายไส ผู้ใดก็มี ก็เลยเอามาบ่มกิน ก็บ่มกิน บ่มกิน บ่หมดดอกพี่น้อง กินบ่หมดดอก อันใดสุก อันใดสุกก็หล่นคาต้น หล่นลงให้ไก่กิน โอ้ย บ่มีราคาเลยพี่น้อง ของหยังปลูกไว้ก็บ่มีราคา หม่องอื่นเพิ่นปลูกเพิ่นก็มีราคา เพิ่นหาขายเป็นเนาะ อันนี้หาขายบ่เป็นพี่น้อง จักสิว่าสิขาย ว่าสิขายหน่วยจักบาท จักสิคู่ละเท่าใดก็บ่ฮู้เนาะ เอาไปวางขายก็นำร้านนำหยังเขาก็วางเต็มอยู่ ก็เลยบ่อยากเอาไป บ่อยากเอาไปขายดอกพี่น้อง เอาไว้กินเนาะ ไว้กิน เวลาคิดอยากกินหยังเราก็สิได้กิน เต็มต้นเลยพี่น้อง เต็มต้น หล่นถิ่มก็หลาย หล่นถิ่มก็หลาย อันใดบ่ได้หล่นถิ่มก็เก็บมาบ่ม พี่น้อง อันใดหล่นลงก็ไก่ก็กิน มีแต่หน่วยใหญ่ ไก่ก็กิน เห็นไหม อันใดหล่นลงมาไก่ก็กิน เอาบ่ทัน เบิ่ง ผู้ใดอยากได้ก็มาเบิ่งเอาเด้อ เป็นหน่วย หน่วยจั่งซี้ล่ะ บ่เก็บมาหมด เก็บมาหมด เดี๋ยวสิกินบ่หมดครับพี่น้อง กินบ่หมด ต้องทยอยเอามาบ่มเอา มันก็สิหมด สำหรับคลิปนี้ก็ส่ำนี้ล่ะครับพี่น้อง